อยหยังไง หอยจูบ ตัวน้อยแท้ สิอ่อมบ่ หอยผักกะแยง อ่อมหอยใส่ผักกะแยงนะครับ อันนี้ดิ เมนูนี้ แกงปลาใส่หน่อไม้ส้ม แกงปลาจุกใส่หน่อไม้ส้ม หัวหอยก่อนครับ หน่อไม้ส้มแม่เอามาต้มไว้ก่อนแล้ว ไม่ดองแล้วก็หน่อไม้ส้ม แกง มีเทคนิคอยู่แม่ ขัวหอยนี่ บ่ดี บ่แล้วมันต้องมีเอาทางกุบมันลงบ่ คือทางใด ทางใดลงก็ได้ ทางนี้ มันถึงมือบ่ มันถึงใดมันเฮ็ดง่ายซั่น ง่ายถึงซั่นบ่ ฮูน้อยฮูใหญ่มีส่วนบ่ ฮูใหญ่ก็จูบบ่ออก ฮูน้อยจูบออก ฮูน้อย ง่ายกว่า จูบง่าย ว่าสิอ่อมสิอืออยู่ อือบ่มีครับ อือเน่ากว่า ลักษณะการ เขาเอิ้นต่อยก้น เฮีย เฮีย หน่อยหนึ่งเฮีย ต่อยแล้ว รอเบิ่งขั้นตอนต่อไป ต่อยแล้ว ต่อยทีละหน่วย เฮ็ดหลายบ่แม่ เอาอ่อมหนึ่งพอละ อันนี้น้อยโพด ส่ำนี้บ่ มันเป็นหน่วยใหญ่ครับ อ่อม หอยเขาง่ายอยู่บ่แม่นี่ บ่ หอยน้ำธรรมดา หอยเขาง่ายก็มีอยู่ คือบอกหอยเขาง่ายมาก มันน้อยๆ น้อย ๆ นี่ครับ หอย อันนี้เห็นหอยสีใหญ่เลย จังเต็มปาก จุ๊บ แซ่บ แล้วบ่จ่อยกันนะ อ่อมนัวๆ แซ่บ แล้วขั้นตอนต่อไปครับ ครับ สิหมกส้มปลา หรือปิ้งส้มปลา แต่ว่าเฮ็ดวิธีใหม่ เอาเข้าเลี้ยงเตา อบบ่ อบเตา อบเตาแม่ว่า อบใต้ลิ้นเตาเลย ปิ้งเอาก็ได้ครับ แต่ว่าเฮ็ดจั่งซี้ก็แซ่บอีกแบบ เพราะว่าเตาเฮาเฮ็ดแนวอื่นอยู่ อบแบบจั่งซี้เอา แล้วส้มปลาครับ ปลาส้ม แบบสับๆ บ่รู้ว่ามีก้างหลายบ่ เพราะว่าเตาเฮาคาแกงคานั่นอยู่ เฮาก็ต้องเอาส้มปลามาไว้ข้างล่าง มันก็สุกคือกัน แซ่บคือกัน เฮ็ดหยังก่อนแม่ ใส่แกงหน่อไม้ส้ม แกงหน่อไม้ส้มก่อน ต้มแล้ว ต้มโดนเด้อนี่ แซ่บ ต้มลิ้นน้ำบ่ บ่แล้ว ต้มมันสุกก็คือ สุกแล้วก็เอาเลย ใส่ลูกโดดลงไป ลูกโดดหลายบ่ พอแล้ว พอแล้ว ตำพริก ใส่เกลือนิดหน่อย ได้จกปลาร้า เริ่มจกเฮ็ดคลิปนำ เดี๋ยวจะให้จกปลาร้า นี่ครับ อีตู่ แก้วครับ อีตู่ ว่านี่นะครับ เมื่อกี้คือเบียร์ไว้เถอะ อ่อมหอย สองเมนูครับมื้อนี้ แกงปลาใส่หน่อไม้ส้มกับอ่อมหอยใส่ผักกะแยง ผักกะแยงมีบ่ล่ะแม่ นี่ ผักกะแยงครับ โอ้ย ดีเลยอ่ะ สุดยอด ผักกะแยง จั่งสิถูกสูตร อ่อมหอยต้องมีผักกะแยง เนี่ยใส่ปลาแดกครับ ต้มหน่อไม้ส้มแล้วก็ใส่ลูกโดดลงไปแล้วก็ตำด้วยปลาแดก ที่จริงก็บ่ค่อยมักปลาแดกหรอก หวานมีกลิ่น บางคนแกงเขาบ่ใส่ปลาแดก ขาดปลาแดกบ่ได้ ชูรส เริ่มใส่มาตรฐานจักหน่อย เพราะว่าดูแลสุขภาพ ตามด้วยปลา มีปลาหยังก็ใส่ได้บ่แม่ บ่ว่าแต่ปลาดุกก็ได้บ่ ปลาหยังก็ได้เบิด เว้าดังๆ แหน่ ว่าคลิปเสียงค่อยแม่ เขี่ยถ่านให้มันฮ้อนเร็ว เมื่อกี้คือเบียร์อ่อมหอย ถ่าน สอบจักบาทแม่ ถ่านคือว่า 150 150 ใช้ได้โดนปานใดสอบหนึ่ง อาทิตย์หนึ่ง อาทิตย์หนึ่ง อันพวกบ่ต้มมันก็ได้หลายแล้วเนาะ ส่ำนี้ เขาเฮ็ดให้กินมันก็ได้หลาย ขายนำนะ อันนี้เฮ็ดกับข้าวขาย หลวงพ่อขนฟืนมาปานใดมันก็เบิดนี่ บ่ใส่แก๊สเลย มันเปลือง ประหยัด ชาวนาต้องประหยัด พออยู่พอกิน ร้อยครับ ชิม ให้ลูกผักกะแยงมา เบียร์กี้พอนหอมครับพ่อ ทันมากเลยนะ ใส่พริกบ่บ่ ลืมใส่พริก ตำไว้ซื้อ บอก อย่าลืมใส่พริกครับบางอย่าง ตำพริกแล้วใส่พริกลงไปนำนะ ใส่พริกลงไปนิดหน่อย แต่มันผสมเม็ดบ่หลายบ่ได้ นิดหน่อย อีกสามหน่วย พริกครับ เครื่องแดงสามหน่วย เรียบร้อย มันหอยนี่มัน อ่อมหอยบ่พี่นี่ หอยขั่ว ต้องล้าง เขาต่อยก้นน่ะล้าง ต่อยก้น เศร้า เก็บมัน มันสิมีแต่เก็บมันแล้วมากิน นักเขาแขน มีสะเก็ดนะ สะเก็ดนะ บ่ล้างบ่ออก บ่ล้างบ่ออก ล้างไปนิดหน่อย แล้วก็มีผักกะแยง อ่อมหอยที่เข้ากันที่สุด ขาดบ่ได้คือข้าวเบียร์ เอามือที่อยู่ดิ ผักอีตู่สำหรับปลา บ่ใส่ผักอีตู่บ่อ่อมหอยนี่นะ ใส่ผักกะแยงจบเลย อันผักอีตู่นี่มันใส่แกง สม นี่ครับ เบียร์ เดี๋ยวจี่ไฟแล้วก็ทุบๆ จุ่มน้ำจักหน่อย บ่มันติดกัน แล้วก็หั่น ลือนิดนึง อ่อมหอยนี่เผ็ดจักหน่อย จั่งบ่คาว น้ำปลา ปลาร้า ปลาแดก ปลาร้าบ่ได้จก ปลาร้าหลายโพด จะหลายบ่ปลาแดกนี่ อ่อมหอยนี่ หลายเติบ บางคนก็สิใส่น้ำยานางนี่ บ่ใส่บ่ บ่ใส่แม่น แซ่บคือเก่าบ่ แซ่บคือเก่า ยานางเฮามีอยู่นี่ล่ะ คล้ายๆ แกงปลา เป็นหน่อไม้ส้ม ใส่แล้วผักอีตู่ครับ เรียบร้อยเลย ชิมรสความเค็มความนัว แซ่บ ครับ ต้มปลาหมกเถาะเราต้องพลิกมันนะครับ ออกมาพลิก ทุกลูกครับ นิดหน่อย พลิกทางขึ้น ให้มันแหมๆ หน่อย พลิกทางขึ้น เอา พลิกทางขึ้นให้มันแหมๆ อ่อมหอยเฮาข้างไฟครับ ที่ปรุงเรียบร้อย พอมันสุกละ เดี๋ยวผักเดี๋ยวเล่นมาไหม พอฟดขึ้นก็โอเคเลยครับ แม่ว่าต้มโดนแกงโดนบ่ได้ เดี๋ยวหัวมันจ่อย หัวหอยสิจ่อยเข้า สิบ่ได้หลาย นี่ครับ เรียบร้อยครับ อ่อมหอยแม่ พอมันเดือดนิดเดียวก็ใส่ผักแยงลงไปครับ แล้วก็ชูรสน้ำปลา ถ้ารสบ่แซ่บ ไปโดนเดี๋ยวหอยมันสิจ่อย เนี่ยว่ามันสิจูบยาก สิน้อยโพด แกงปลาใส่หน่อไม้ส้ม ยังไง ส้มที่หมกเถาะ หรือส้มทอดก้างใช่ไหม ยังไม่ทอด ห่อ 5 บาทหมดเลย ห่อละ 10 10 บาททอดก้าง โอ้ แพงเนี่ย ปลาหยัง ขาวงาม ขาวงาม ตัวใหญ่บ่แม่ เนื้อปิ้ง เนื้อแห้งครับ ซิมเบิ่งฮู้ตัว โอ้ย มีก้างนี่ดิ ขอแซ่บดู โอ้ย มีก้าง เออ แซ่บ ตัวของข้าวโพดมันหอม ครับ หมกส้มในเตาเฮาเรียบร้อย เมนูสุดท้าย เนื้อหยิบ ลูกโดด เรียบร้อยครับ ไป แซ่บ กินอย่างเดียวครับ ประเทศครับ